안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이나 수면무호흡증이 심하면 정말 죽을 수도 있나요? 많은 분들이 걱정하시는 부분인데요. 이 질문에 대해 정확히 말씀드리겠습니다. 단순히 코를 본다고 해서 혹은 수면무호흡증이 있다고 해서 즉시 생명이 위협받는 건 아닙니다. 하지만 문제는 다른 질환과 겹쳐 있을 때입니다. 예를 들어 심장병, 고혈압, 당뇨 같은 만성질환을 앓고 계신 분이 심한 수면무호흡증을 방치할 경우 밤사이 반복되는 무호흡으로 인해 심장과 혈관에 큰 부담이 가해집니다. 결국 이 부담이 누적되면 심장마비와 같은 치명적인 결과로 이어질 수 있습니다. 특히 질환을 꾸준히 관리하지 않고 방치한 경우엔 그 위험성이 더 높아집니다. 따라서 평소 고혈압이나 당뇨, 심장병이 있으시면서 코골이와 수면무호흡이 심하게 느껴지신다면 가능한 한 빨리 수면 클리닉을 찾아 진단과 치료를 받으시는 것이 중요합니다. 정확한 상태를 파악하기 위해 수면다원 검사를 진행하고 필요하다면 양압기 치료 등을 통해 심장과 전신 건강에 부담을 줄여주는 방향으로 치료할 수 있습니다. 잠은 단순한 휴식이 아니라 우리 몸의 생명을 지키는 중요한 시간입니다. 방치하지 마시고 적극적인 치료로 위험에서 벗어나시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.